హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో మీరు చూడబోతున్నారు చాలా మంచి వీడియో అండి. ఇది ఏంటంటే ఈ చిన్న మూట మీరు ఎక్కడికి వెళ్ళినా సరే మీ పాకెట్లో పెట్టుకొని వెళ్ళండి. మీకు ఊపిరాడక ఇబ్బంది పడుతూ ఉన్నా, ఏదైనా ఊపిరితిత్తుల సమస్య ఉన్నా కూడా మీకు చాలా మంచి రిలాక్స్గా ఉంటుంది. అప్పట్లో పెద్దవాళ్ళు ఇదే వాడేవారంట. ఓకే, దీన్ని ఎలా తయారు చేసుకోవాలి ఏంటి అనేది చూద్దాము. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ కొద్దిగా వాము, అలాగే నీలగిరి తైలం, నెక్స్ట్ కొద్దిగా లవంగాలు, నెక్స్ట్ బీన్స్ అండ్ కర్పూరము. ఆ కర్పూరం లేకపోయినా మామూలు కర్పూరం అయినా మీరు వాడుకోవచ్చు. ఇప్పుడు నేను ఒక చిన్న కవర్ తీసుకొని కవర్ పైన వాము, లవంగాలు ఈ రెండింటిని ఇలా నేను క్రష్ చేసుకుంటూ ఉన్నానండి. పూర్వం కేదార్నాథ్, అమర్నాథ్ పర్వతాల యాత్రలకు వెళ్ళినప్పుడు వాళ్ళకు పర్వతాలు ఎక్కినప్పుడు ఊపిరాడక ఇబ్బంది పడుతూ ఉంటారు కదా. అలాంటప్పుడు ఈ చిన్న మూటలాగా ఇలా కట్టుకొని వెళ్ళి వాళ్ళు పాకెట్లో పెట్టుకొని వెళ్తారు కదా. అప్పుడు ఏదైనా ఊపిరి సమస్య వచ్చినప్పుడు దీన్ని వెంటనే ఈ గాలిని పీల్చుకోవడం వల్ల వాళ్ళకు శ్వాసకోశాలు అనేటివి మంచిగా రిలాక్స్ అయ్యేసి బ్రీతింగ్ అనేది మంచిగా వస్తుందండి. ఇప్పటి కాలంలో ఇప్పుడున్న సిచ్యువేషన్లో ఇది మీకు చాలా బాగా ఉపయోగపడుతుంది. చూడండి, ఇలా మనం క్రష్ చేసిన తర్వాత కర్పూరం కూడా ఇందులోనే వేసి అలా మెత్తగా చేస్తూ ఉన్నామండి. చూడండి, ఈ టిప్స్ అన్నీ కూడా నేను ఫాలో చేస్తూ ఉన్నాను. నాకు మంచి రిలాక్స్గా ఉంది, మంచి రిజల్ట్ ఉంది అనే ఉద్దేశంతోనే నేను ఈ వీడియోస్ని మీకు షేర్ చేస్తూ ఉన్నాను ఫ్రెండ్స్. కాబట్టి మీరు కూడా తప్పకుండా ట్రై చేయండి. మీరు ఒకసారి చేసి పెట్టుకొని ఒక చిన్న మూటలాగా పెట్టుకొని పక్కన మీరు ఎక్కడికన్నా బయటకు వెళ్ళేటప్పుడు కొంతమంది హోమ్ ఐసోలేషన్లో ఉంటారు కదా, అలాంటి వారికి చేసి ఇవ్వండి. వాళ్ళు అప్పుడప్పుడు ఈ వాసన పీల్చుకుంటూ ఉంటే వాళ్ళకి లంగ్స్ కూడా మంచిగా ఎక్స్పాండ్ అయ్యేసి బ్రీతింగ్ అనేది బాగా జరుగుతుందండి. ఇప్పుడు ఇలా నేను ఒక చిన్న క్లాత్ తీసుకొని క్రష్ చేసుకున్నటువంటి లవంగాలు, వాము, అలాగే కర్పూరము ఈ మూడింటిని ఇందులో వేసుకొని మనము నెక్స్ట్ కొద్దిగా డ్రాప్స్ నీలగిరి తైలం అండి. ఇది మీకు మెడికల్ షాప్లో చాలా బాగా దొరుకుతుంది. ఈ నీలగిరి తైలం వల్ల ఎన్నో రకాల వైరస్లు, బ్యాక్టీరియాలు అన్నీ కూడా నాశనం అవుతాయి. మీకు ఈ టైంలో బాగా ఉపయోగపడుతుందండి. చూడండి, ఇలా మనము ఒక మూటలాగా కట్టేసుకొని మనం పెట్టుకుంటే పక్కన మనకి ఎప్పుడు ఊపిరి ప్రాబ్లం అనిపించినప్పుడు వెంటనే మనము ఈ గాలిని పీల్చుకుంటూ ఉంటే మంచి రిలాక్స్గా ఉంటుందండి. ఓకే ఫ్రెండ్స్, ఈ టిప్ అనేది మీకు బాగా యూజ్ అవుతుంది అనుకుంటూ ఉన్నాను. మీరు అనుకుంటే ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్. థ్యాంక్ యూ ఫర్ వాచింగ్. మరొక వీడియోలో మళ్ళీ కలుద్దాం. టేక్ కేర్. బాయ్ ఫ్రెండ్స్. హ్యావ్ ఎ నైస్